나한테도 그렇고 우리 코골이 궁금러들한테도 혹은 코골이를 곁에 둔 궁금러, 이게 이제 코를 고는 게 단순히 뭐 소리만 큰 게 아니라 심하면 수면 무호흡증까지 오잖아. 이 코 고는 사람들이 잘 때 입을 벌리고 자는 경우가 굉장히 많아요. 아, 그리고 간혹 뭐 코골이 방지한다고 테이프로 입 막는 사람들이 있거든. 코로 호흡을 할 수가 없어서 입을 벌려서 숨을 쉬는데 코골이 때문에 입까지 막으면 이게 숨을 못 쉬는 거야. 바로 메디슬립의 구강 삽입형 기도 확장기인데 식약처 인증을 받은 의료기기일 뿐만 아니라 유럽 CE 의료기기로 등록까지 마친 제품이거든. 나 김준현이야. 아무거나 쓰지 않아. 자, 그렇다면 이제 이 장치를 어떻게 활용하면 되느냐? 자, 이거를 약 75도의 온수에 30초 정도 담갔다가 꺼내주면 되는데, 뜨거운 물에 넣으면은 이게 이제 좀 말랑말랑해지는 거지. 착용할 때는 아래턱을 최대한 앞으로 내밀고 깨물고 있을 때도 의식적으로 내밀어줘야 이게 치아 모양이 이렇게 딱 잡히네. 근데 이게 내가 딱 물어보니까 딱딱하지 않아. 지금 맞춰놓은 거거든. 음, 툭, 근데 이걸 처음 딱 세팅을 할 때 경험이 없다 보니까 형태를 잘 못 잡을 수도 있고, 그렇게 되면 이제 치아나 잇몸, 턱이 이제 불편할 수도 있잖아. 아니면 뭐 살면서 임플란트나 틀니를 해서 치아가 이제 변형되는 그런 경우도 있고, 그럴 때는 이 장치를 다시 수정해서 세팅할 수가 있어. 그래도 잘 모르겠다 싶을 때는 우리 메디슬립 사이트에 있는 사용 방법 동영상이나 고객센터를 활용하면 더 정확하게 알 수가 있어. 잠이 보약이란 말도 있잖아. 우리 건강하게 수면하고 하루를 상쾌하게 한번 시작해 보자. 굿나잇.